ফাহিম গেমার পক্ষ থেকে সবাইকে শুভ সন্ধ্যা। আপনারা তো সকলে free fire game খেলইন, আমরা তো নতুন সকল বট প্লেয়ার। আপনারা কইতে কত কইবা বট প্লেয়ার, তেবও আমরা যতটুকু পারি ততটুকু আমরা সামর্থ্য অনুযায়ী যতখান ভিডিও পারি অতখান ছাড়ি। আর আপনারা তো আমার যে ভিউ সাবস্ক্রাইব, তা আপনারা তো মনে হয় আপনারা ভিউ করইন না, সাবস্ক্রাইবও করইন না। এর মধ্যে লাইক তো শেয়ার ইতা তো আপনারা করতাও না। আমরা জানি আমরা তো বট প্লেয়ার, আমরা তো খেলতাম পারি না, ঠিক আছে। তবু লাইক শেয়ার দিলে তো আপনারও কিচ্ছু অইতো না, আমারও কিচ্ছু অইতো না। দেখি আমরা সামনের দিকে এগিয়ে যিতাম পারি নি। আর আপনারা তো জানইন ফাহিম দা গেমার, আমরা দুই একটা ভিডিও ছাড়ছি, আপনারা দেখবা, সাবস্ক্রাইব করবা, লাইক করবা, শেয়ার করবা। আর আজকে আপনারারে আমি যেটা দেখানির লাগি বইছি, আপনারা তো অনেকেই নতুন প্লেয়ার, নতুন প্লেয়ার হিসাবে যারা নতুন প্লেয়ার এরারে লাগি কইরাম, আপনারা সবসময় সেটিংও যাইবা। যদি আপনারা সেটিং যদি আপনারার যে অইতে হয়, আপনারাও দেখউক্কা, কারণ আছে, বিভিন্ন যে আছে, আপনারা তো ভিডিওটা তো দেখরা, ভিডিওটা আমি যে রকম আলট্রা আছে, আলট্রাত নিয়া আপনে ক্লাসিক আর নরমাল আছে, ক্লাসিক নরমাল হরাইলিবা, হরাইয়া ভেরিত হাই দিবা। হাই দিবা মানে আপনারা কোন দিকে গুল্লি আইছে, কোন দিকে কে মারছে আপনারে, ইটা দেখার লাগি ওটা খুব প্রয়োজনীয়, বুঝছইন? এখন আমরা যাই সেটিংও। সেটিংও দেখইন আপনারা সকলতা, আপনারা তো হেডশট উডশট সকলতা করবা আপনে। এর লাগি আপনারার সকলতা কিন্তু 100 দিলাইবা, কেননা ফুল বাড়াইয়া দিলে শটটা করার মজা আলাদা থাকে। কেননা সবসময় আমরার যে সেটিংওর মূল সকলতা বাড়ানি থাকে, তাহলে পাওয়ারটা অইবো, বুঝছইন নি? এখন যাইবা আপনারা কাস্টমসও, কাস্টমসও গিয়া প্রথম যেটা অন আছে আপনারা অন করবা, আর অফ যেটা আছে অফ করবা। আর ইবাদি আছে টু হেড, ওগুরে অফ করিয়া আপনারা সিম্পলও নিবা, সিম্পলও ক্লাসিক আছে, ক্লাসিক অন করবা। এর মধ্যে অটো সুইট গান ইগু অফ করবা। ইগু বিভিন্ন সময় আর কি নরমাল আর কি গেমও অনেক সমস্যা করতে পারে। এখন আপনারা যাইবা অটো, আর কি যে একটা অটো হয়, অটো যেগুলা, এগুলা অইলো গিয়া আপনারা দেখরাও যেগুন যেগুন অন আছে এগুন তো অন, আর লাস্টে দি একটা আছে এনিমিস আছে, স্পেশাল এনিমি কিতা আছে, আপনারা একটা অফ করিলিবা, কেননা একটা অন থাকলে তইলে আপনার সমস্যা অইতে পারে। আপনারার আবার এখন আপনারা এখন সাউন্ড পাইবা, সাউন্ডও যদি আপনার ভালা লাগে আপনে মিউজিক দিয়া খেলতা, মিউজিক ফুল বাড়াইয়া দিবা, মিউজিক আপনার ভালা লাগে না মিউজিক কমাইলিবা। ইবাদি আছে sound effect, sound effect, sound effect আপনে যদি কেউর লগে, ধরউক্কা সাউন্ড এফেক্ট, আপনে যদি শটগান দি একটা শব্দ করইন, শটগানর শব্দ আপনার কানো আইবো। আপনারে যদি একেদি গুল্লি করে, আপনার কানো আইবো একের গুল্লি আইছে, বুঝছইন নি? আর ভয়েস ধরো, আপনার ভয়েস কেউ হুনের না, এক সময় আপনে যে মাতরা অনেকে ভুল কাজ করে, আপনে এক কথা কইছইন, হে আরেক কথা মুখা যার, এ সময় আপনার ভয়েসটা বাড়াইয়া দিবা। ভয়েস বাড়াইয়া দিলে অন্যেও হুনবো আপনার কথা, আর আপনেও অন্যের কথা হুনবা, বুঝছইন নি? তে এর লাগি যার যেটা তো ভালা, সাউন্ড মিউজিকও তো আর কিচ্ছু করার নাই, আদার্সও তো আর সকলটিন অন। আর এখন তো আমরার সেটিং সব ঠিক আছে, ও দেখউক্কা আপনারা এখন সেটিং দিয়া বারই যিবা। আর আপনারারে কাস্টমসর একটা সেটিং আপনারা কোনটা কোন জাগাত থাকলে সুবিধা হয়, আপনারারে আরেকটা দেখাইতাম। এই দেখউক্কা, এই দেখউক্কা, এই দেখউক্কা, আমরার গুলি একটা রিসে, আবার নিউ করি মারলাম। এই দেখউক্কা, সকলতা কিন্তু এটা ফ্রি ফায়ার নিয়ম। এখন আপনার অনুযায়ী নিয়ম দিবা, আপনে কিলান দিবা। এই দেখউক্কা, আপনার একটা ককটেল আছে, ককটেলটা আর কি ধরউক্কা, গ্লু ওয়াল, ককটেল, বিভিন্ন ধরনের আর কি শো আছে, এটা এখানে আমরা, এই যে আপনে সামনের দিকে এগোবেন, পিছনের দিকে যাইবা, সকল মুখায় যাওয়ার লাগি একটা বটম আছে, ই বটম সকল দিকে কাজ করে। এ দেখউক্কা আপনার ব্যাগ, ব্যাগও অনেক সময় দরকার লাগে, ব্যাগটা আপনে মেডিকেটর উপরে তুলবা, আর মেডিকেটটা হালকা নিচে লামাইবা, অনেক সময় মেডিকেটও আত পড়ে না, বুঝছইন নি? মেডিকেটও আত পড়ে না যখন, তাইলে মেডিকেটটা আমরার কান্দা কাছা রাখা দরকার। আর ব্যাগ মেডিকেটর উপরে ফটাই যেন মেডিকেট থাকি আত থইও যিতাম গি পারি ব্যাগও। কেননা ব্যাগও মেডিকেট করিও ব্যাগও আত দেওয়া লাগে। কেননা ব্যাগও অনেক সময় গ্লু ওয়াল আছে, glue wall use করতে পারবা। ব্যাগও আর কি আপনার প্রচুর আর কি জইব। এখন দেখইন দৌড়, আপনে যদি নানি দৌড়ও থাকইন, দৌড়র মধ্যে কিন্তু আপনারে অনেকে গুল্লি মারতে পারে। এর লাগি আপনে দৌড়র ওটাতা একটু চউখো আনার লাগি হালকা একটু বাড়াইবা, যেলান আপনে দেখতে পারইন, ও আপনে বাড়াইলা। এর মধ্যে আছে যে সাইডর দিকে যাওয়ার বটম ওগু হালকা বাড়াইবা, হালকা বাড়াইয়া ওটা রাখি দিবা একবারে কর্নারও। কর্নারও রাখার বাদে, এর বাদে আমরার জুমটা আনিলাম আমরা এইখানে। এই তো জুমর জুমর অকটাতা হালকা বাড়াইবা, যেলান জুমও আত পড়ে। আপনার তো নিউ প্লেয়ার, বট প্লেয়ার সকলে, প্রো প্লেয়ার যেরা, এরার অনেক সময় সেটিং দেখায় না, তা না। আমরা যেটা পারি, যেটা শিখছি আমরা, অকটাউ শিখার লাগি আর কি, অকটাউ আপনারারে দেখানির লাগি যে আমরা অউ ভিডিওটা করলাম। অউ দেখইন, এখন আপনারা শট, আমাদের গুল্লি আছে মোটমাট দুইটা, একটা বাড়াইয়া দিলাইবা। কেনে একটাত আপনার সবসময় ডাইন আতর আঙ্গুলটা পড়বো, এর মধ্যে ফালটা আপনে একটু গুল্লির একটু উপরে লাগে, গুল্লির যে বটম আছে, অকটার উপরে রাখবা, যেলান আপনার চকুত পড়ে আর আতো ফটাফট পড়ে। এর বাদে দেখবা একটা আছে, একটা আর কি, এটা দি স্পিড বুট বিভিন্ন ধরনের আর কি জয় ইউজ করা হয়, এর লাগি একটারে আনিলিবা ফালর তলে। আর সবসময় একটা আছে বন্দুক, বন্দুক লক করইন, এর মধ্যে আছে বন্দুক, একটারে ছোটো ছোটো রাখলে অইবো, সমস্যা নাই। এর মধ্যে একটা আছে বওয়া, একটা আছে শোয়া। বইলে আপনার শরীলো আর কি গুলিটা একটু কম লাগবো, লাগি বওয়াটা হালকা একটু বাড়াইলিবা, যেলান আপনার আত পড়ে। আর এই দেখইন একটা, একটা তো আর জাগা থাকবো, আপনার যদি দেখতে অসুবিধা হয়, সমস্যা নাই, আপনে অন্যখানো নিতে পারইন, কিন্তু আমার অখানো সুবিধা, এর লাগি আমি অখানো। যদি আপনে দেখতে অসুবিধা, হালকা একটু বাড়াইলিবা, সমস্যা নাই। আর স্পিড বুট, ধরো আপনে নদীত লামলা, নদীত লামলার বাদে নদী থাকি শট করের, আপনে স্পিড বুটো উঠবা, সমস্যা নাই। আর এই দেখউক্কা, একটা অইলো গিয়া ফাল, ফাল মারিয়া গুল্লি মারার একটা পদ্ধতি, একটা অইলো গিয়া pro player, pro যেরা খেলে, এরা সবসময় ফালো মারে, মারা বাদে গুল্লি মারে, ফালো মারে, তার বাদে গুল্লি মারে। কেননা তারার শরীলেও গুল্লি পড়লো না, আবার তারাও শট করলো। দেখো, আবার আছে জুম, দূরই খেলার লাগি, দেখউক্কা জুম আছে, গুল্লি আছে, জুম আছে, গুল্লি আছে। জুম করলে গিয়া এনিমির উপরে যে জুম লেন্স আছে, জুম লেন্সটা গিয়া এনিমির উপরে পড়ে, তার বাদে আপনে একটা শট করলা, শট করার বাদে হে ডাউন অইলো, ডাউন করলে তো আপনে গিয়া আর হের লুট করলা। আর যদি কান্দা কাছাত আইও, কান্দা কাছাত আইলে তো আর আপনে মারতা পারতা না হেরে, শটগান থাকলে তো শটগান লইলা, সমস্যা নাই। আর যদি না নি দূরই কিছু থাকে, তে তো খেলতা পারনা। আপনার MP90, এর বাদে বিভিন্ন ধরনের শটগান আছে, এগুলা দিয়া তো কান্দা কাছা খেলা। কান্দা কাছা খেলার লাগি সবসময় ফালে আর গুল্লিয়ে, ফালে আর গুল্লিয়ে, অউ অইলো গিয়া আজকে সেটিং। আর আমরা যদি সামনের দিকে কুনু ভালা সেটিং পাই, তে তো আপনারারে দেখাইমু, অকটা মারা বাদে আপনারা সেভ করবা। এই তো এখন আমরা বাড়ি গেছি, এখন যদি আমরা খেলা শুরু করি, তে তো খেলা শুরু করলাম, আর না করলে তো আর অই গেছে, আর কিছু করার নাই। যদি খেলা শুরু অয়, তে তো খেললাম।